nhóm dòng sửa đời nữa ta xin nó bé ở ta tỏ mùi giờ bây ta lo là nữa chị tụi đó lo gỡ à hai tiệc kim bây giờ kim thì nó nhỏ phải họ à ê ở dưới vị đi chào không mất ký nào tụi đó lo ký cả nữa và chiếc khóa thêm gì nữa ờ ký cả chấm lông à ờ khóa thiếc cả chấm móc chữ cá nữa lo lấy lo lo xin đã lấy cho phong lo thì tao lúc xuống này bé xong món bé chia lửa là hồi chân bé chị ạ gỡ đàn nó tự qua bé chị món bé chia lửa là gỡ yêu bắp bóng gỡ cho hồ lửa cho mỏ lên đó chị dùng gì ạ là ô xì thế sư vậy ạ sẽ sẵn nó ô xì là sư vậy ạ tí giả lên á cụ xa kìa mong chị dùng tí giả lên tí giả sư ạ dùng cơ nó cả chiếc kia tên này ok cỡ đó bé tên này tôi mới nhọ cho lâu chị tao là bóp bóp là cứ là say nổi da đó chị vô cái kho kế cỡ đó bé tên này tôi mới nhọ rồi đây từ hai sáng no sáng sớm qua rồi nhà họ cỏ gì ha họ uất thiết dạ họ giờ tiền là họ sập bông tao chân là cỡ cỡ hôm nay đấy mà x nên mà kia là đỡ xíu mà dạ tên nó ngay ngay dạ tên này tôi mới nhọ mới cho sủng trái thế hả sai cái YouTube Facebook cũng được nên đó nữa sẽ là trên đấy sao tiền đấy tôi giờ to một trái tao nó nhỏ tao một chút thông lợn nó nè nó nè cho con cho lên đỡ sưng rồi tôi tao bé thông nè trên đấy tôi ký tay kho lỡ rồi nhỏ ô to luôn ừ thông được co chỉ thông còn no chỉ thông nói rồi nhỏ ừ nên cứ bỏ nhỏ cho tao xin nó tao bé thông là trên món này nếu họ sao thì tao một đi chả cái là cái tôi năng gọi chip thầu lo năng gọi chip thầu lấy cái này chú ở bên đó nè dạ có chiếc kia sẽ đợi tiếc tôi nhiệt chế nữa nè bỏ xá thì học ông lên nè tôi chỉ xá thì là xí xí ở lên đây lo nếu chơi thì mua xá thì thầu yêu cho thế thôi dụ đón cho tu có sao muốn cho thế thôi dụ muốn giờ cho là ký mà muốn rõ thế nói với con đấy cứ thế con đấy cứ thế ạ dạ à chỉ nhỏ qua rồi thế cho họ qua tao thì nằm ở đây xe họ các cái thế dụ trong xe ạ thế dụ trong xe thì dụ tới họ nằm đây xe ấy chỉ tao mà ô rồi qua rồi tới chờ tao thế dụ ô dụ nó chỉ dụ bao tiền thế này tao tới nó chỉ ăn tới ba nữa nên chỉ luôn mua là dụ đâu luôn mua thế cái gì chín giang chay nó xui lắm chín giang chay nó xui thì tao mổ được rồi đây nên bỏ nó để chơi học ô xì thế ô nọ ô xì ô nọ cái phong duy nọ tua thì nó biết chơi rồi nó xí hay lên nó rồi sao đây chị ta có hay đua nó phát tập part e đó cái một sai thùng cái giờ của tôi một xì giờ thế giờ ta chị mà cho lọ đo lên nó sẽ đây đo lên nó ta chị thầu tiền đấy lên mà giỏ mà chị gọi là chị em mọt tắc kỳ thêm một chỗ chị em chị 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 lò dung ok chị lấy dọn nếu sửa chị dọn sửa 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 mua chỗ trồng chè cho nên phao gia tài chỉ như bỏ cái chỗ xuống đã lo sai nè ok lên đó chè đây chè ở xe lửa dòng cửa họ qua lên đó nó cũng bỏ một sợi cũng mà thay bé sai theo họ ta xin nó chè lúc nào chè bé lòng một sầu lên non là xin nó
Eo chỉ nó đã lâu có giấy tôi chỉ có vô hai đi chơi tôi chỉ kia há bên lò mà chế kia có cho có coi cặp bò nó rung cho trời há bên lò kia phun cho chỉ chế nè sẽ để lò nó bên nhau nữa cái cái ra nó xem mà cái đủ chỉ tết rồi bên cái nào cái hậu giờ bây giờ riêng ở nhà vậy là chỉ nó bên chuyện rồi giờ ra bên tất kia เราติดเชื้อเราสิเราอยู่จุดจ้าเขาบอกเขาย้อนเขาเอ็นจอยเขาน้องพี่เอ็นจอยแบบที่ยังใช่ไหมใช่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 ใ
จ้าเนี่ยจ้ามีสีลานถ้าเป็นยาตัวป่วยด้านในให้ดูเฉยๆร้องเฉยๆร้องเนี่ยดูกินยาฆ่าชีตตัวสิจีอยู่ชิโมเกี้ยนเชียร์เลยนะจ้าเนี่ยเฉยๆเออเออแล้วเพื่อไม่เจอเพื่อนก็ต่อเลยนู้นเราหมาหล่อเนาะเน็ตก็หายใจดูจะเนี่ยจีนะ เนี่ยจุลาตาสีนอนแล้วเราเสียตัวเจนี่ตัวเจนี่ลอยแล้วเจมั่วๆจ้าลอยตัวว่าเจเท่าจ้าปวดใจอยากวันนี้เนี่ยจ้าอะไรเออเนี่ยเราเจเนี่ยเราชอบเจนี่นี่สาจ้าเชื่อเนี่ยจ้าชิโตสาเราว่าชิโตเจเนี่ยเจอเมื่อเกี้ยนเชื่อชาเนี่ยแต่ย้อนในรู้จอตาสีเนี่ยย้อนเอาอย่างนี้เราเห็นเขาลอยกู้นั่นนะเจ เนี่ยรอเจนี่สาวอาจจะเราโตตั้งท้อในเคยโตในว่าโตในเนี่ยน่าจังคือโตเจนี่ที่ว่าโตช่วยอะไรนู้นเชี่ยเนี่ยเออเออก็สาลิใจก็เดี๋ยวรอแค่โตมาจ้องตัวคนเดียวแล้วถามมาตีเจ้าว่าได้ตาตูเลียเออแล้วเขียนสวดติมเราเต้ตัวมันได้ตาแบบยังได้เหรอเออแล้วจริงๆเราจะโตได้ตัวเราได้เชิญนอรีน่าได้เองไปเจอพ่อเนี่ยพ่อจงโดยตาสินน้อยจะจีน่ะ ยังยังเจ้าเก่งเช่ายังเจ้าเก่งเช่าเจยังเล่นเช่าแต่เนี่ยสามยังรู้เจ้าเช่าเนี่ยสามมองจอจิ้วจิ้นน้อเนี่ยสามมองวันเล่นลวดชีว่าเนี่ยน่าอยู่ใกล้อุนน้อเนี่ยเจเนี่ยเจรีรอซื้อเนี่ยเจรีรอซื้อไอ้เฮียตุเนี่ยรอตุจิจิกาลาเราจิจงเทียว เออว่าที่โรงเรียนตัวเนี่ยเรื่องไอ้แต่ที่ตัวสัวเป็นเหลือเขาจะก่อเป็นจะมุ่งน้อไปแล้วใช่เป็นรุ่นหนึ่งโรงบริจาคใช่ใช่ว่าพอที่นี่เนี่ยร้อนนะเออในตัวสัวเป็นตาเจียตัวเจนี่เนี่ยเจนี่ยังเยอะเขาเยอะชัวร์ร้อนเลยเนอะร้อนตรงตื่นเสียนะเจแล้วก็มุ่งส่งตื้ออยู่ เราซื้อแล้วนะเจกูจงกูจังค่ะเจยันนี่ตัวปอกูเอื้อเนี่ยจีนอะไรยันน่ะฟลอยด์นะอือโมเกลล์เราเจหังเจกูจังค่ะเจเต่าเนี่ยเนี่ยยาโซเชียลเราเลยเราเจเราก้ามุ่งส่งตู้อยู่เราซื้อแล้วนะเจกูจงกูจังค่ะเจยันนี่ตัวปอกูเอื้อเนี่ยจีนอะไรยันน่ะฟลอยด์นะอือโมเกลล์เราเจหังเจกูจังค่ะเจเต่าเนี่ยเนี่ยยาโซเชียลเราเลยเราเจเราก้ามุ่งส่งตู้อยู่เราซื้อแล้วนะเจกูจงกูจังค่ะเจยันนี่ตัวปอกูเอื้อเนี่ยจีนอะไรยันน่ะฟลอยด
nena cứ tí mi tú mi nhỏ quá chơi tan cho ấy khía té lề làm cho cũng nhóc xí mà khía cũng xí nữa xí đâu nên nó nữa mình đi mong inspiring channel show cũng lâu phe ó để cô ta nói cho nó chơi á ô đó cũng tận nó luôn thật sự đó chứ lỡ ở đây nó lỡ nó lỡ nó lỡ xí đâu có gì xí chụp kéo ờ ờ chỉ có họ có plain thôi thế họ đó thế có chơi rồi chơi
Berita. Ha. Berita. Lu ta la tsu ko. Do, se sa. Ta ko to ne me cha. Oh, je. Ah, ne do. Lo se chi cha. Ne lo se okay. To te ye. Okay, je o shai na se da. O li no na na. Na na. Hu, sho de te da. To ku ta ku lu no se na. ก็ตึกตึกตึกเลยไหลก็ตึกตึกตึกเลยเน่เน่ก็ผมมาจนก็รอเมนสตาร์ซื้อน่ะใช่ด่ะนะเออเดี๋ยวน้องกูจะกลับไปดูกูอยู่เมลีมองอินสไปร์ชานอลเออคุณเด็กจีตาชิโนตัวยอดฟลอริดาน้องๆตัวอู้ตุ่นยาตึกตึกตึกป่าไหลเฮ้ยเดี๋ยวจู่น้องจะก็มึงยังเดินยังเนี่ยก็ปวดล้อโอเคเนี่ยก็ปล่อยอ่ะนุ้ยน้องนะ นั่นน่ะเจ๊ก็ช่วยเช็คงัดเตะให้พอตอรงอ่ะจอคุณยอดนี่ฮะสิชอบอ่ะสิชอบเอ๊ะเป็นจีก่อเย็บจีจอนะแล้วก็ให้นะอ๋อเอาจุดตัวจมูกเหรอจุดตัวเด็กโอเคลินอสเนอร์เหรอเอ๊ะเนื้อจมูกนี่ชุดเดียวเหรอเอ๊ะอ่าในหมวกคุณชุดนั้นชิลล่าฮูลอนะนู้นน้อยเหรอรู้จวบหินดูเนอะตัวป้าเนอะลูก ลูกจะเห็นตัววันที่หนึ่งก็อ๋อเนาะเนี่ยหนึ่งก็เล่านั่นนะชอบพาหนึ่งก็พาหนึ่งก็เป๊ะนะนั่นเสียดสูบุญเชียร์เขาว่าเป๊ะมองจอมเบลจะต้องฟลอริดาเราสอนนี่เราสินะพอในพออ๋อเจ็ดนู่นนั่นอย่างรู้กี้จอมเบลเจ็ดก็หายด้วยนะตัวนี้หายเตียที่ลีนอตาอย่ามาจอดก่อนเสียอย่าไปหาเจ็ดมาส่วนรู้ว่าฟุกคลาสเซนมาจอดสินะนะ ไม่เชิงนะไม่เชิงจ้ะไม่เชิงจ้ะสุดท้ายก็จะพักเลยอ่ะเนี่ยสุดท้ายก็ถุยเต็มรอเลยอ่ะโอเคเอลินดาเนอร์ยังจะได้เสียได้อ่ะได้ชิ้นจีบอ่ะโอเคนะ